สานตะกร้อเขาก็เอาไว้ขัดกัน คนเรากอดกันทุกวันแขนต้องสอดกันจริงไหม เสียงปี่ปักใต้ส่งลา แชมป์ เฮ้ย มึงทั้งสองคิดจั่งกูบ่วะ แม่สมจิตลาวทรงพิศวาสยังตุนเป็นพิเศษเนาะ บ่มีหยังดอก มึงคิดหลายแล้ว เอาให้เฮ็ดเวียกเฮ็ดไปซะ มึงนี่เอาไปเก็บนำ โอ้ กูเว้าส่ำนี้แหม คือทรงหงุดหงิดแท้ล่ะ อย่าว่าแต่ไอ้สายฟ้าเลย เฮาก็หนหัวโตคือกัน โตมีหยังเฮ็ดบ่ ถึงได้ไปยุ่งเรื่องคนอื่นเขา เอ้า เฮ้ย กูผิดแล้วบ่นี่ อุ้ย เกิดเป็นบักลาบนี่ เฮ็ดหยังก็ผิดเนาะ อุ๊ย มึงก็ว่ากูผิดอีกตัวแล้วแม่นบ่ ฮะ มึงหยุด หยุดฮ้อง หยุดฮ้องเดี๋ยวนี้ แกก็อย่าทำตัวติดกับยายมากดิวะ ตอนเนี้ยไอ้ลาบสงสัยแกแล้ว จริงเหรอ ขอบใจนะที่เตือนอะ มึงอย่าเด้อ มึงอย่าเด้อ แม่สมจิตคะ หนูว่าแม่สมจิตไปพักก่อนนะคะ หนูกับเจนเป็นลูกจ้างกินเงินเดือน ให้หนูได้ทำงานให้คุ้มเงินเดือนเถอะนะคะ จ้ะ งั้นก็ทำงานกันดีๆ นะ แจนด้วย จ้า ไปค่ะยาย คณะอีสานบันเทิงศิลป์สิได้เล่นคอนเสิร์ตเป็นครั้งแรก ตื่นเต้นเนาะอีทเนาะ ก็เป็นเรื่องธรรมดานั่นแหละ แต่ที่สำคัญน่ะ ซุมเฮาอะ ต้องเล่นให้มันสมกับราคาที่เขาจ้างเฮา เข้าใจบ่วะ เอาเถาะ ข้อยมั่นใจในตัวเจ้า เจ้าต้องเล่นดีแน่นอน เว้าดี น่าฮักเนาะ อะนกเขาบินข้ามเขา ไม่ใช่นกเราเฝ้าแต่แลมอง อะตัวเมียตีปีก อะตัวเมียตีปีก ตัวผู้ขาลับ จุกรูจุกรู โอ้ย อีพ่อกับน้าเจียดนี่ มันจั่งใดกัน จีบกันได้ทุกมื้อ ตกลงว่าเป็นหยังกัน ข้อยสิได้เอิ้นถืก โอ้ย อีหยังกันล่ะ น้าหยอกกันเล่นซื่อๆ คนอย่างน้านะ ถ้าบ่ได้หล่อๆ คือยังป้องนวัด ขออยู่เป็นโสดดีกว่า เอ้ย เดี๋ยว หน้าข่อยบ่คือป้องนวัดตรงใด เย้ อะตัวเมียตีปีก อะตัวเมียตีปีก ตัวผู้ขาลับ ซื้ออา ซื้ออา พ่อครู พ่อครูเอิ้นหนูบ่คะ แม่น มีไผตามมึงมาบ่มะนาว บ่มีค่ะ จั่งซั้นก็ดีแล้ว กูมีอิหยังให้มึงซอยแหน่ มีเรื่องหยังคะ กูมีงานให้มึงเฮ็ด คือให้มึงถ่าจอบเบิ่งแม่สมจิต นางตุ่นกับบักสายฟ้าให้ดี ว่าซุมนี่มันมีความลับอิหยังกันอยู่ ความลับ พ่อครูว่าพวกเพิ่นมีความลับกันบ่คะ กูก็บ่ฮู้คือกัน เอ้า ก็เลยต้องให้มึงถ่าจอบเบิ่ง คันมึงฮู้อิหยังเนี่ย มึงฟ้าวรายงานกูเลย กูสิตบรางวัลให้อย่างงาม ได้เลยค่ะพ่อครู โอเคค่ะ ฟังเอาไว้ก่อนนะ ขอทีวันนี้ไม่เอานะ เรื่องเราเอาคืนไว้ก่อนนะ ไว้รอให้ถึงเมื่อวันพระ วันพระไม่ได้มีหนเดียว ออกพรรษาไม่ได้มีหนเดียว เข้าพรรษาไม่ได้มีหนเดียว วันวาเลนไทน์ไม่ได้มีหนเดียว ถ้าอยากจะรักกับพี่ รอหน่อยคนดีให้คอยท่า จะกลับมาหาพร้อมเงินทองมากมาย พ่อตาแม่ยายไม่ดูถูก รับเขยคนดีไว้เป็นลูก จะปลูกเรือนหอไว้รอเธอหลังใหญ่ Oh, my love for you, baby. Never find your love like me แล้วนะ ไม่อยากเป็นดอกไม้แห้งตายโรยรา รีบๆ กลับมาหาฉันที โอ้โอละนอน้องรอดีๆ เรื่องพันอย่างนี้มันต้องใช้เวลา ชาติก่อนทำบุญกันไว้คงไม่หนีไปไกลตา พี่จะกลับมาหาอีก 2 ปี เอาเลย เอาเลย ลาไปไป หนูไปแล้วนะ แม่สมจิต สวัสดีครับ ค่ะ สวัสดีลูก โชคดีจ้ะ โชคดี โชคดี แม่ เดี๋ยวผมไปเก็บของกันด้วยครับ จ้ะ ตุล ค่ะยาย เหนื่อยไหมลูกวันนี้ ไม่เหนื่อยค่ะยาย ยายคะ หนูร้องเพลงเพราะไหมคะ อุ๊ย เพราะมาก จริงเหรอคะยาย จริง หนูไม่ค่อยถนัดร้องเท่าไหร่ค่ะ หนูถนัดรำมากกว่า หนูว่าเมื่อกี้หนูเสียงหลงนะคะยาย แต่ยายว่าหนูร้องเพราะมากเลย ยาย ยายให้กำลังใจหนูอะ มันจริงนะ ยายพูดเรื่องจริงนะเนี่ย นี่นางตุลมันซักสิเอาใหญ่แล้ว มันถึงกับกล้าเอิ้นแม่สมจิตว่ายายเลยบ่ แม่นค่ะ แล้วเบิ่งแม่สมจิตฮักแพงเพิ่นหลายๆ ค่ะ ก็จั่งว่าละ เพราะมีคนโปรด ไล่กูไปนอนอยู่พื้นเลย ฮะ บ่มีหยังดอก มึงก็ท่าจอบเบิ่งต่อไป คันมีหยัง ฟ้าวมารายงานกู ได้ค่ะ ป๊าด ไล่ลงไปนอนกับพื้นเลยบ่ แม่สมจิตคือกล้าแท้ ปาล์ม อ้ายสายฟ้า อ้ายมานั่งเฮ็ดอิหยังอยู่นี่ผู้เดียว อ้ายกำลังนั่งคิดเรื่องที่ตุลมันเป็นหลานของพ่อครูกับแม่สมจิตแม่นบ่ อ้ายบ่ต้องคิดหลายเด้อ ที่ตุลมันมานี่น่ะ มันก็แค่อยากให้พ่อกับแม่มันน่ะคืนดีกับตากับยายก็แค่นั้น มันบ่ได้คิดที่สิญาดความฮักของพ่อครูกับแม่สมจิตไปจากอ้ายเลย บ่ได้คิดอิหยังหลายปานนั้น แต่ก็ขอบใจหลายๆ เด้อ ที่เป็นห่วงความรู้สึกอ้าย เฮ้ย สำหรับเรื่องนี้นะ อ้ายฮู้โตดีเสมอมานั่นล่ะ ว่าอ้ายมันเป็นแค่เด็กน้อยที่พ่อกับแม่เพิ่นรับมาเลี้ยง ทุกสิ่งทุกอย่างที่พ่อกับแม่เพิ่นเฮ็ดให้อ้ายเนี่ย อ้ายภูมิใจแฮงเด้อ แล้วก็พอใจแล้ว เพราะฉะนั้น ถ้าพ่อกับแม่ลาวสิมีลูกหลานแท้ๆ เข้ามาหา กลับคืนมาหาแบบนี้ อ้ายก็แฮงดีใจนำ แจนดีใจเด้อที่อ้ายคิดแบบนี้ จั่งซั้นแจนไปขายของต่อก่อนเด้อ อ้ายคิดโชว์ต่อโลด ไป จ้ะ เป็นไรอะ ยิ้มให้ทำไมไม่ยิ้มตอบ ก็ไม่ได้เป็นไร ฉันว่านายดูแปลกๆ นะ เพราะว่านายรู้ว่าฉันเป็นหลานของตากับยายใช่ไหม ไม่ได้เป็นอะไร ปกติ ก็นี่ไงนายไม่ปกติ มันดูแปลกๆ อะ ฉันไม่ได้เป็นอะไร โอเค เดี๋ยวก่อนสายฟ้า เดี๋ยวก่อน เฮ้ย เฮ้ย บ่เห็นหยังเด้อ เออ บ่เห็นหยังอีหลี อัน ข่อยไปอาบน้ำก่อน สิไปงานวัด ติดใจเธอจนได้ ถูกใจเธอจนได้ เมื่อเธอมาทำให้จิตใจของฉันเต้นรัว ยิ่งเจอก็ยิ่งชอบ ยิ่งชอบก็ยิ่งกลัว รู้ไหมคนดี บางทีเธอก็ใช่ บางทีก็ไม่ใช่ ดูเธอมีใจให้ แต่บางทีเหมือนไม่มี ก็เดาใจเธอยาก ไม่รู้ว่าที่จริงนั้นคิดยังไง อย่าทำให้รัก เดี๋ยวมันหลง เดี๋ยวมันรัก ฉันตั้งหลักไม่ทัน เดี๋ยวจะรั้งไว้ไม่ไหว รักมันปักหัวใจทำไง จะดึงออกไปก็ดึงไม่ออก อย่าทำให้คิด ถ้าไม่รักฉันสักนิด เข้าใจผิดขึ้นมา ฉันไม่รับผิดชอบ มาทำให้เคลิ้มตลอด ถ้าเผลอไปกอดแล้วเธอจะว่ายังไง จ๊ะจ๊ะดาดา จ๊ะจ๊ะจ๊ะดาดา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  เป็นหยังนี่ เฮ้ย เศร้าเลย บ่ต้องคิดไปไกลเลย บักสายฟ้า ได้ฮักกับอ้าย เหมือนได้รับปริญญา ชีวิตผู้สาวบ้านนา วุฒิการศึกษามีน้อย ขาดโอกาสเรียน เพราะจนเป็นคนเลื่อนลอย โชคดีมีอ้ายเฝ้าคอย อยากยืนให้โอกาสใจ ยิ่งพบยิ่งใกล้ อ้ายปาล์ม บ่เห็นอ้ายดูดวงมาหลายมื้อแล้ว มื้อนี้ดูดวงให้น้องแน่ เนาะ อ้ายปาล์ม ดูดวงให้น้องแน่ เนาะ อ้ายปาล์ม จับมือประคอง ขอร้องอย่าได้เปลี่ยนไป อ้ายคือปริญญาใจ น้องจึงยิ้มได้วันนี้ พื้นฐานดวงนี่เป็นคนวาสนาดีเด้ครับ มีโชคเรื่องการงานการเงิน เส้นชีวิตก็ยาวครับ อายุยืนครับ แต่ว่าที่สำคัญเลยครับ ที่โดดเด่นที่ผมเห็นนะ ผมว่าเร็วๆ นี่น่ะ สิมีดวงเนื้อคู่ เนื้อคู่ เนื้อคู่สิได้เจ้าของร้านเป็นเนื้อคู่บ่น้อ อ้ายปาล์ม บูชา อ้ายเป็นพ่อพระในใจ เชื่อไหม เชื่อใจบ่ได้จักเวลา ได้โอกาสเนียน จับมือจับแขน ยัง จับไม้จับมืออยู่หั่นล่ะ ยังบ่เซา ยังบ่เซาอีก บ่ลง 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 จบ เอ้า มะนาว เอ้า มะนาว มะนาว ขอโทษนะครับ ดวงดีอยู่แล้ว แต่ว่าผมนี่ดวงซวยแหละครับ เมือบ้านโลดครับ มะนาว มะนาว เอามะนาว สิพาไปไสล่ะ มะนาว มะนาว เดี๋ยวก่อน เดี๋ยวก่อน หยุด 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 สิพาไปไส ร้านบ่ทันปิดเลย ขี้คร้าน บ่อยากร้องแล้ว เอ้า เฮ็ดแบบนี้บ่ได้เด้นี่ ผิดสัญญาเด้นี่ ผิดก็ผิด บ่ร้องแล้วก็ได้ บ่ง้อเว้ย เอ้า มะนาว ยัง บ้านเจ้าอยู่พุ้น มะนาว มะนาว มายืนหนหวยหยังอยู่นี่ แล้วนี่ไปไสมานี่ ค่ำมืดตื้อตาแล้วคือบ่เข้าบ้าน ไปงานวัดมา ไปงานวัดมา ข่อยก็ไปมากัน ได้ของบักหลายนี่ ข่อยคือบ่เห็นเจ้าวะ โอ๊ย สิเห็นได้จั่งใด วัดตั้งบักใหญ่หนึ่ง คนก็หลาย โอ้ แล้วหิวบ่นี่ คือบ่ซื้อหยังติดไม้ติดมือมาเนี่ย โอ๊ย บ่กินดอก ข่อยย้านอ้วน โอ้ย อย่างเจ้าน่ะบ่ต้องห่วงสวยห่วงงามดอก ถึงสิสวยสิงามไปจั่งใด บักสายฟ้ามันก็บ่สนใจดอก ป้อมคำนี่มันยังยืนกอดกับตุ่นอยู่เลย ฮะ ว่าจั่งใดนะ ข่อยตาฝาด ข่อยตาฝาด โอ้ย โอ้ย เล่นโทรศัพท์หลาย ตาฝาด ตาฝาด อ่ะ เดี๋ยวไปนอนกันเด้อ ไปนอนก่อน บ่มีหยัง กลับบ้านดีๆนะ บ่ต้องไปห่วงอีหยังดอก มันบ่มีหยัง กอดกันบ่ สายฟ้า ยายคะ อ่ะ ตุ่น ตาอยู่ไหมคะ อ๋อ ไม่อยู่หรอก ตาเนี่ยไปวางเบ็ด เดี๋ยววันนี้หนูจะไปหาแม่นะคะยาย ให้ยายไปด้วยได้ไหม ยายไม่ต้องไปหรอกค่ะ หนูไปแป๊บเดียวเดี๋ยวหนูก็กลับมา ถ้างั้นยายฝากบอกแม่หนูด้วยนะ ว่ายายว่างเมื่อไหร่เดี๋ยวยายจะไปหา ได้เลยค่ะ โอเค หนูไปก่อนนะคะยาย จ้า สอง สาม ชั้น 3 ดีขึ้นมากแล้วค่ะ อย่างนี้ต้องรอคุณหมอนัดอีกทีใช่ไหมคะ ขอบคุณมากเลยนะคะ เอาส้มหน่อยนะวิภานะ เดี๋ยวพี่ปอกให้จ้ะ จ้ะ แม่เป็นยังไงบ้างคะ ยังปวดหัวหรือว่าตาพร่าอยู่ไหมคะ แม่ไม่เป็นไรแล้วล่ะจ้ะ อย่างเงี้ยสงสัยไม่ต้องผ่าตัดแล้วมั้ง ไม่ได้นะคะพ่อ แม่คะ แม่ต้องรักษาให้หายดีนะคะ จ้า แม่รู้แล้วลูก สัญญาไว้แล้วนี่ แม่ไม่ผิดคำพูดหรอกน่า ค่ะ ว่าแต่ ยายไม่มาด้วยเหรอลูก อ๋อ หนูบอกยายว่าอย่าเพิ่งมานะคะ เดี๋ยวตาจะสงสัยเอา นี่หนูก็แวะมาได้แค่แป๊บเดียวนะคะ วันนี้หนูมีขึ้นโชว์กับวงอีสานบันเทิงศิลป์ หนูจะต้องรีบกลับไปเตรียมตัวพร้อมกับคนอื่นๆ ด้วยค่ะ ดีแล้วล่ะจ้ะลูก แม่ขอบใจตุลมากนะลูก ที่ทำให้ตากลับมามีความสุขอีกครั้งหนึ่ง แม่รู้ว่าวงอีสานบันเทิงศิลป์เนี่ย เป็นเสมือนลมหายใจของตา แล้วการที่ตุลน่ะทำให้วงได้กลับมามีงานอีกครั้งหนึ่ง ก็เหมือนตุลทำให้ตากลับมามีความสุขอีกครั้งนะลูก ค่ะแม่ ตุล มะนาว มาทำอะไรที่นี่อ่ะ แล้วเธอล่ะ มาทำอะไรที่นี่ อ๋อ ฉันไม่น่าถามเลย เธอมาหาพ่อกับแม่ของเธอ เธอเห็นพ่อกับแม่ฉันแล้วเหรอ ใช่ แล้วทำไมต้องปิดด้วย มะนาว คือจริงๆ อ่ะ เธออย่าบอกเรื่องนี้กับใครเลยนะ อีกอย่างเรื่องมันก็ผ่านมาตั้งนานแล้ว ฉันก็พยายามทำทุกอย่างให้มันดีขึ้น ถ้าเธอบอกคนอื่นตอนนี้ทุกอย่างมันต้องพังทลายลงแน่เลยมะนาว หยุด พูดอะไรของเธอเนี่ย แล้วทำไมต้องกลัวขนาดนั้นด้วย พ่อกับแม่ของเธอเป็นใคร นี่เธอไม่รู้จักพ่อกับแม่ฉันเหรอ ก็ไม่นะสิ ขนาดเธอฉันยังเพิ่งรู้จักเลย พ่อกับแม่เธอ ฉันจะไปรู้จักได้ยังไง เออ นั่นน่ะสิ เฮ้ย ฉันนี่ถามอะไรโง่ๆ เนาะ ใครจะไปรู้จักพ่อกับแม่ฉันได้ยังไงล่ะ เออ แล้วเธออย่าบอกใครนะ ว่าเจอพ่อกับแม่ฉันอะ นะ นะมะนาวนะ ก็ได้ แต่เธอห้ามเข้าใกล้สายฟ้าในระยะ 2 เมตร 2 เมตร ใช่ ถ้าเธอไม่ทำตามอะนะ ฉันจะบอกเรื่องนี้กับทุกคน ได้ เอาละ พวกเขาทุกคน มื้อนี้ถือว่าเป็นงานแรกนะครับ ที่พวกเขาบ่ได้เล่นดนตรีกันมาโดนเติบแล้ว งานนี้ผมอยากให้ทุกคนตั้งใจ เล่นให้เต็มที่ เพื่อเอาใจลูกค้ารายแรกของเขาคือป้าเยานะครับเด้อ เพิ่นจะได้ประทับใจ เฮ้ย สายฟ้าบ่ต้องกังวลไปเลย น้าว่าเนี่ย ทุกคนต้องเฮ็ดได้ดีอย่างแน่นอน เออ แม่น มื้อวานข้อยไปเล่น ลูกค้าไห้นำพุ้นน่ะ เฮ้ย บาด เขาม่วนติ แค่นตีปากเขา หยุดเลย ฉันนะไปเล่นอยู่ไสนะ ได้เงินกลับมาตลอด บาด เขาให้ทิปติ บ่ ฉันไปลักเงินเขามา เอา ดีแล้ว ดีแล้ว ผมว่าทุกๆคนสนุกสนานกันได้ขนาดนี้ เต็มที่นะครับทุกคน โอเค เออ โอ้ แต่ว่ามื้อนั้นเนาะ ผมไปเล่นมาแหม ป๊าด บ่คิดบ่ฝันเด้ ลูกค้าปรบมือกันเกรียวกราวเลย โอ้ ดี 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 ดีแล้ว ดีแล้ว จำไว้เจ้า จำไว้ บ่ต้องห่วงเด้อสายฟ้า ข้อยสิฮ้องเพลงให้มันม่วนๆ วงอีสานบันเทิงศิลป์ของเฮาต้องกลับมาดังแน่นอน เฮ้ย ว่าไงนะ ป้าเยาน่ะเหรอ เป็นคนจ้างวงคุณวุฒิไปเล่น ครับเสี่ย ผมได้ยินมากับหูเลยครับ ป๊าจะยอมให้พวกมันเปิดการแสดงจริงๆเหรอครับ เรื่องอะไรเหรอ เกิดไปแสดงดีขึ้นมาแล้วมีคนมาจ้างมันเยอะ เดี๋ยวมันก็มีเงินมาใช้หนี้ป๊าเร็วน่ะสิ ถ้าอย่างนั้นเสี่ยจะทำยังไงเหรอคะ คุณดาวว่างไหม ไปกับผมหน่อย ป้าเยาครับ อ้าว เสี่ยดอน สวัสดีค่ะ สวัสดีครับ สวัสดีค่ะ สวัสดีค่ะ คุณดาว คุณดาวรุ่งอีสานใช่ไหมคะ ใช่ค่ะ ดาวเองค่ะ พอดีดาวย้ายมาอยู่ค่ายใหม่ของเสี่ยดอนแล้วนะคะ คือผมได้ข่าวว่าป้าเยาจะจ้างวงอีสานบันเทิงศิลป์มาเล่นเหรอครับ อ๋อ ใช่ค่ะ พอดีแม่ของฉันน่ะ ชอบวงนี้มากๆ ฉันก็เลยจ้างมาเล่นให้แม่ฟังอะค่ะ ถ้าอย่างนั้นผมขอพบคุณแม่ป้าเยาได้ไหมครับ เนี่ย แม่ของฉันเอง ตกลงป้าเยาจ้างวงอีสานบันเทิงศิลป์มาให้เล่น ใช่ค่ะ พอดีแม่ของฉันน่ะ ชอบวงนี้มากๆ แต่พอท่านมาเสียไปอ่ะ ฉันก็เลยจ้างวงนี้มาเล่นให้แม่ดูเป็นครั้งสุดท้าย ฉันก็นึกอยู่แล้วว่าวงกระจอกกระจอกอย่างพวกมันจะมีใครจ้าง ที่แท้ก็จ้างไปเล่นให้คนตายฟัง เห็นแล้วมันน่าสมเพชจริงๆ ว่ะ แล้วป๊าจะบอกพวกมันไหม เรื่องอะไรจะบอก ปล่อยพวกมันไปเล่นให้คนตายฟังนั่นแหละดีแล้ว มันจะได้รู้ว่าคนอย่างพวกมันให้ตายยังไง ก็ไม่มีทางสู้วงของเราได้ งั้นวันนี้ดาวจะร้องเพลงเรียกลูกค้าให้กับเสี่ยเยอะๆ เลยดีไหมคะ ดีเลยครับคุณดาว ระหว่างนี้เราก็เตรียมตัวหัวเราะเยาะไอ้พวกร้านหม่ำ ดูซิว่ามันจะอับอายขายหน้ามากแค่ไหน แค่คิดก็สะใจแล้ว มาค่ะคุณลูกค้าค่ะ วันนี้นะคะ ร้านหม่ำแม่สมจิตปิดเร็ว 1 วันค่ะ เพราะว่าวันนี้นะคะ ตุลจะพาวงอีสานบันเทิงศิลป์ไปโชว์ที่งานป้าเยาค่ะ นี่แจนเตรียมของด้วย เก็บไว้ก่อน เก็บไว้ก่อน ยังไม่อยากให้เห็นชุดนะ นี่ค่ะ ทุกคนบ๊ายบายหน่อย สวัสดีจ้า สดิ้งค่ะ โอ้ย ไปขนของต่อ ขึ้นทางพุ้นเลย คุณลูกค้าค่ะ อย่าลืมนะคะ เย็นนี้มีชมไลฟ์ด้วยนะคะ แล้วก็อย่าลืมกดไลค์กดแชร์ด้วยค่ะ อุ้ย นี่ คนอื่นเขาขนของกันมายืนไลฟ์สดอะไร อ๋อ นี่ค่ะ ชื่อสายฟ้านะคะ เป็นหัวหน้าวงค่ะ เดี๋ยวตุลต้องขอตัวไปช่วยคนอื่นขนของก่อนนะคะ อย่าลืมนะคะทุกคน เย็นนี้มีไลฟ์สดค่ะ บ๊ายบาย ทางนี้นะ ยังไงวันนี้แกก็เต็มที่นะเว้ย ไหเร็ว ไหเร็ว อิด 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 ครับพ่อครู ฝากเด็กน้อยนำเด้อ มึงเป็นผู้ใหญ่กว่าหมู่ ซอยเบิ่งแทนกูแหน่เด้อ ได้เลยครับพ่อครู บ่ต้องห่วงครับ เฮาซ้อมกันมาดีครับ รับรองบ่มีปัญหาครับผม ตุล เล่นให้ดีๆ แล้วก็ร้องให้ดีๆ สมกับค่าจ้างของเขาด้วยนะ รู้ป่ะ เอาพิษ พยายาม ค่ะ แม่สมจิต ไม่ต้องเป็นห่วงนะคะ หนูจะตำให้เต็มที่ที่สุด เอา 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 ไป ไป ฟ้าวไป เดี๋ยวเจ้าภาพเขาสิถ่าโดน ครับ ครับพ่อ ไป ไป เออ เออ โชคดี โชคดี เด้อทุกคนเด้อ มานู่นแล้วไง โอ้ย คักเนาะ ไป ไป เร็ว ไปไว ลง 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 เดี๋ยวจะพาขนของลงเด้อ นี่เขากินนะ โอ้ย คือได้มาเล่นได้วัด สงสัยมื้อนี้สิเป็นงานบุญเนาะ เอ้ย ก็ต้องเล่นให้วัดนี่ล่ะ คนจั่งมาเบิ่งได้หลาย แม่ เอาจั่งซี้ เอาจั่งซี้ มื้อนี้ให้เล่นให้เต็มที่ เพราะว่ามันเป็นงานแรกของเฮา ให้แฟนคลับเฮาม่วนเฮาซื่นที่สุด เข้าใจบ่ เข้าใจ จัดไป จัดไป อ้าว มากันแล้วบ่ สวัสดีจ้า งานอยู่ข้างในอะ ตามป้ามาจ้ะ ครับ ได้ค่ะ ไป ไป เจ้าภาพมัน เจ้าภาพพามากินข้าวเลยนี่ ไป เจิญเฮา อ่ะ ตอนขึ้นหัวโชว์วงเด้อ หนึ่ง เต็มที่ สอง เต็มที่ สาม เต็มที่ ตรงนี้ให้พร้อมๆ กันเด้อ เสียงเอไม่เนอ เสียง สายฟ้า นี่มันงานศพนี่ ไม่รู้อะ ข่อยว่ามันจั่งใดจั่งใดอยู่เด้ แม่น สิให้พวกเฮามาเล่นงานศพเนี่ยนะ โอ้โหย วงเฮานี่คือเก่งกว่าวงอื่นแท้วะ ปกติเล่นแต่ให้คนฟัง แต่ว่ามื้อนี้มาเล่นให้ผีฟัง ลาบ เออ ลาบ มึงเว้าหยังของมึงเนี่ย เกรงใจเจ้าของงานเพิ่น เอ้า ก็กูเว้าอีหลี โอ้ย เอ้า มีปัญหาอีหยังบ่ล่ะ ป้าเยาครับ ให้ถามหน่อยครับ คือพวกผมเนี่ย ต้องมาเล่นในงานศพบ่ครับ แม่นจ้ะ อุ้ย คือแม่ของป้าเนี่ย เป็นแฟนพันธุ์แท้วงอีสานบันเทิงศิลป์เลยเด้อ แต่พอแม่มาตายจากไป ป้าเป็นลูก ป้าก็อยากให้แม่นอนตายตาหลับ มีปัญหาอีหยังบ่ ติดขัดตรงไหนบ่ล่ะ ป้าเยาคะ เดี๋ยวพวกเราขอตัวสักครู่นะคะ ทุกคนตามตุลมาฝั่งนี้หน่อย ไป เร็ว ทางนี้ เจอกันแล้ว ว่าไงตุล ทุกคนคะ เราขึ้นแสดงให้แม่ป้าเยาดูกันเถอะค่ะ แต่แม่ป้าเยาที่เว้าถึงนี่คือคนที่นอนในโลงเด้ ใช่ แต่เขาคือคนที่ป้าเยารักมากที่สุดนะคะ ทุกคนลองคิดดูนะคะ ว่าการที่ลูกคนหนึ่งอยากทำให้แม่มีความสุขในช่วงวาระสุดท้ายของชีวิต มันเป็นความรักที่บริสุทธิ์มากเลยนะ ดูอย่างตุลสิ ตอนที่ตุลรู้ว่าแม่ป่วย ตุลเสียใจมาก ตุลพยายามทำทุกอย่างที่จะช่วยแม่ได้ แต่นี่แม่ป้าเยาเสียไปแล้ว ป้าเยาอยากใช้โอกาสนี้ทำให้แม่มีความสุข ทุกคนคะ ทุกคนจะร่วมกันแสดง ทำโชว์ที่ดีที่สุด ให้แม่ป้าเยาได้ดูเป็นครั้งสุดท้าย ได้ไหมคะ ตุล ถ้าหนูตุลจะพูดขนาดเนี้ย น้าว่า น้าคงไม่เอาด้วย ไม่ได้แล้ว น้าเล่นด้วย ฉันเห็นด้วยนะ ฉันด้วย ข่อยก็เอานำ ข่อยก็เอานำ เอาบ่ ข้างหลังเอาบ่ เอา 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 ป้าเยาครับ พวกผมตกลงกันแล้วครับ ว่าสิเล่นให้ป้าเยา เล่นเพื่อแม่ป้าเยาครับ ขอบใจหลายๆ เด้อ ที่ยอมเล่น แต่ป้าน่ะ ตั้งใจให้พระสวดแล้วก่อน ค่อยพวกสูอะทำการแสดง ครับ อันป้าครับ เวทีสิตั้งตรงใดครับ สิให้ทีมงานขนของลง ใต้ต้นไม้น่ะ ได้บ่ล่ะ ใต้ต้นไม้ ตรงนี้บ่ครับ พอได้อยู่นะ ได้เนาะ ได้ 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 อ่ะ โอเค ครับ คันซั้นก็ตามนั้นครับ ไปพวกเขา ขนของ ไป ไป เอาของลงเลย เอาพวกเวทีลงก่อน ว่าไปบอกซุม ใสงามคือน้ำในขัน ใสงามคือน้ำในขัน หัวใจอีสานคนบ้านเฮาน้อ มีฮักจริงใจไว้รอ มีฮักจริงใจไว้รอ เพียงผ่านมาพ้อก็สัมผัสได้ อสรหัวใจคนไทบ้านเฮา อสรหัวใจคนไทบ้านเฮา ผู้บ่าวผู้สาวม่วนซื่น ผู้บ่าวผู้สาวม่วนซื่น พ้อกันครึกครื้นยืนหอยยิ้มให้ คนนั้นล่ะเป็นแฟนผู้ใด หว่างหั้นล่ะจะยิ้มใส่ไผ คือต่อหัวใจของข้อยแท้เด้ คือต่อหัวใจข้อยหลายเด้ คำรักที่บอกด้วยดอกมะลิ คู่ควรกับหนึ่งนารี ที่มีชื่อเรียกว่าแม่ ผู้ให้ชีวิตให้ความรักอุ้มชูดูแล ใจลูกรำลึกถึงแม่ เหมือนมีวันแม่ทุกวัน ชีวิตก้าวผ่านเส้นทางความลา เติบโตห่างตัวแม่มา ศรัทธารักยังคงมั่น ทำสิ่งแม่สอนมาเป็นพรคุ้มภัยสู้งาน ทำดีอดทนขยัน ยึดมั่นจนจำขึ้นใจ ได้ไหม ได้บ่ ได้ไหม เอา ได้ไหมก็ได้อยู่ อ้ายฟังลำ งามคำชอบฟังโนรา ถูกเทวดาส่งมาเกิดคนละแห่ง แตกต่างจนเหมือนจะมีกำแพง แต่ใจฮักแฮงให้เป็นเส้นแบ่งทุกวัน ทุกๆวันถูกถามด้วยคำได้ไหม จะทำยังไงกับความที่ไม่เหมือนกัน ได้บ่ได้บ่ แชทคุยกับฟ้าทุกวัน บ่ได้ดื้อรั้น แต่หัวใจมันร่ำร้อง ว่าอ๋อ ว่าอ๋อ ให้มาเจอกันทำเพื่อ ทางใจน่ะหรือช่างมีแต่เรื่องขัดข้อง แล้วบัดนี้ฟังเด้ออ้ายสิว่า หล้าเอ๋ยนางเอ๋ย ฟังเด้อละฟังละเด้อละอ้ายสิว่า สานตะกร้อเขาก็เอาไว้ขัดกัน คนเรากอดกันทุกวันแขนต้องสอดกันจึงมัด เสียงปี่ปักษ์ใต้โปงลางอีสานบ้านนา บรรเลงร่วมวงเมื่อไหร่อดฟ้อนบ่ได้เลยนะ ต่างกันถ้าเราไม่ตั้งใจสนใจที่แตกต่าง ยิ่งฟังยิ่งสั่งคอ สานตะกร้อเขาก็เอาไว้ขัดกัน คนเรากอดกันทุกวันแขนต้องสอดกันจึงมัด เสียงปี่ปักษ์ใต้โปงลางอีสานบ้านนา บรรเลงร่วมวงเมื่อไหร่อดฟ้อนบ่ได้เลยนะ